자 봐봐 저기 몸몽이 저 있어 몸몽이 오 해넘어가는 거 보자 해넘어가고 몸몽이 어둠도 피니 우주여 나와 함께 계셔서 내 친구 나를 위로 못하니 내 도움 대신 주여 계셔서 빠이 우리 방금 샤워하고 머리 젖었는데 하율이도 머리 젖고 그죠? 그랬는데 해넘어가는 게 너무 멋있어서 지금 했어요 빠이 안 뛰었지? 아이고 목타 꺼 꺼 아네 그럼 내려 원 투 트위 빠이